మాటిని నువ్వు మర్చిపోతున్నావు. నీ బిడ్డని, నీ కుటుంబాన్ని పోషించగలవాడిని నువ్వు నిర్లక్ష్యం చేస్తున్నాయి. నా వైపుకు పరిగెత్తండి. ఆశ్చర్యమైన కార్యం నీ జీవితంలో జరగడం ప్రారంభించబడుతుంది. మహిళలు రవాశీకలందరికీ ఇంకా ఈ లోకంలోనే చూసి భయపడుతున్నాడు. నేను పిలిచిన వాడు నమ్మదగిన వాడని గమనించండి. నా కుమారుడు మై లోడ్ క్లాంటింగ్. మీరు లోపలికి వచ్చిన బయటికి వెళ్ళిన మీ స్థితి అందరి మీద ఉందనుకుంటున్నారు. ఈరోజు కూడా నీ దగ్గర చిల్లి కావలేదు. రేపటి దినంగా నీ బిడ్డలకు పెట్టుకుంటానికి పట్టెడి మెతుకులు లేవు. మై లోవరి క్లాసిక్ లోటిగ్రీస్లో నేను గొప్పవారిగా నియమించబోతున్నాను. అందరి మీద నిలబెట్టాలనుకుంటున్నాను. నా కుమార్తె మై లోటిగ్రీస్లో 5 మాసములు నీ యజమానుడు మోకరిల్లబోతున్నాడు. నీ గృహము అందమైన భవనంగా మార్చబోతున్నా. ప్రతి విగ్రహారాధన నీ గుడారంలో కాల్చబడబోతుంది. కలర్ నా ఆత్మని మీద కుమ్మరిస్తున్న వాడిని థ్యాంక్ లార్డ్. నీ స్తోత్రాలు అగ్ని జ్వాలలో ఈ బిడ్డల మీద కురిపించగలుగునుగాక. ఎందరో బలహీనతో దుఃఖంతో ఈ స్థలంలో ఉన్నారు. ఇప్పుడు ఆమెననే వారికి సాక్ష్యం ఇవ్వబోతున్నారు. గట్టిగా సప్పట్లు కొడుతుంది. గట్టిగా స్తోత్రమయ్యా యేసయ్యా, వందనమయ్యా యేసయ్యా, స్తోత్రమయ్యా యేసయ్యా, వందనమయ్యా యేసయ్యా, స్తోత్రం వందనమయ్యా యేసయ్యా. మీకున్న మరింత మిమ్మల్ని విడిచిపెట్టి పారిపోబోతుంది. గట్టిగా స్తోత్రం వందనమయ్యా యేసయ్యా, స్తోత్రం వందనమయ్యా యేసయ్యా, స్తోత్రమయ్యా యేసయ్యా, వందనమయ్యా యేసయ్యా, స్తోత్రమయ్యా యేసయ్యా, వందనమయ్యా యేసయ్యా, స్తోత్రం వందనమయ్యా యేసయ్యా, గట్టిగా స్తోత్రం వందనమయ్యా యేసయ్యా, స్తోత్రం వందనమయ్యా యేసయ్యా, గట్టిగా స్తోత్రం వందనమయ్యా యేసయ్యా, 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 యేసయ్యా, గట్టిగా నా ప్రభు ప్రతి ఒక్కరిని తాకబట్టనాడు. గట్టిగా ఆయన మహిమ విస్తరింపబడబోతుంది. స్తోత్రాలు. ప్రతి బలహీనత నుండి విడుదల కలుగునుగాక. ఆగిపోయిన కార్యాలు జరుగునుగాక. అయ్యా, ప్రతి ఇబ్బందుల నుండి, విరుకు నుండి నా దేవుడు విడుదల కలగచేసేదురుగాక. ఆయన నమ్మదగిన వాడు. ఈ రాత్రి ఈ ఉదయం నా దేవుడు ఈ 3 గంటల సమయంలో కొరునేని దర్శించినట్లుగా మన మీద ఆయన అభిషేకం దిగబడుతురుగాక. ఆశ్చర్యమనే కార్యంలో జరుగునుగాక. అయ్యా, ఇక్కడున్న ప్రతి ఒక్కరితో మీరు మాట్లాడి బిలాము నేత్రాలు తెరవబడినట్లుగా మా నేత్రాలు కూడా తెరవబడుతురుగాక. కృప కలుగునుగాక. ప్రతి ఒక్కరిని దర్శించి మహిమ యేసు పరిశుద్ధ నామమున తండ్రి. హల్లెలూయా.